이 바람을 맞으면 살도 뼈도 못 알아볼 정도로 무섭게 갈려나갑니다. 이건 샌드 블라스터라는 기계인데요. 초고압 공기와 함께 모래나 금속가루 같은 입자를 쏴서 대상을 직격하는 방식이죠. 풀파워로 틀면 유기물은 흔적도 안 남고 철 냄비에 구멍까지 뚫어버릴 수 있습니다. 그런데 이 무식한 파괴력, 원래는 청소하려고 만든 거란 거 아시나요? 샌드 블라스터의 진짜 목적은 금속에 붙은 녹, 기름, 페인트 등을 한 번에 날려버리는 겁니다. 기계 설비부터 조선소, 자동차 보건까지 녹 제거나 도장 전처리에 꼭 필요한 공정이죠. 결국 이건 모든 걸 벗겨내는 산업용 필링 레이저, 금속의 피부 관리 도구인 셈이죠.